ޝޭޚް ފައުޒާން ޙަފިޡަހު ވިދާޅުވަނީ ބަރްބަހާރީގެ ޝަރަޙާގަ، ޝަރްޙު ސުންނަ އިމާމް ބަރްބަހާރީގެ ޝަރަޙަ ވިދާޅުވަނީ، إقامة الجهاد في سبيل الله، ﷲގެ މަގުގަ ޖިހާދު ކުރުން ޤާއިމް ކުރުން ވަނީ، މި ކަމަކީ من صلاحيات الإمام، އިސްލާމް ދީނުގެ އިމާމުގެ، ވަލިއްޔުލް އަމްރު ނޫނީ ރަސްގެފާނު ނޫނީ ޚަލީފާ، އޭނަގެ ޞަލާޙިއްޔާތުތަކުގެ ތެރޭގަވާ ކަމެކޭ. އޭނަގެ އަމުރުވެރިކަމުގަ، އޭނަގެ ބެލެހެއްޓުންތެރިކަމުގެ ދަށުގަވާ ކަމެކޭ. هو الذي يأمر به، އެކަމަށް އަމުރު ކުރާނީ އެ ވެރިޔާއޭ. وهو الذي ينظم، އެކަން އިންތިޒާމް ކުރާނީ އޭނައޭ. الرايات، ދިދަ ނަގާނީ އޭނައޭ. وهو الذي يختار الجنود والقائم، ޖުންދު، ލަޝްކަރުތައް، ލަޝްކަރު ތައްޔާރު ކުރުމުގަ، އިޚްތިޔާރު ކުރުމުގަ ވަނީ އޭނައޭ. يؤمر الأمراء، އެ ލަޝްކަރުތަކުގެ މައްޗަށް އަމީރުން ކަނޑައަޅުއްވާނީ އެ ވެރިޔާއޭ. والجيوش، ލަޝްކަރުތައްވެސް. ويسلح المجاهدين، އަދި ޖިހާދު ކުރަން ނުކުންނަ މުޖާހިދުންނަށް ހަތިޔާރު ފޯރުކޮށްދިނުމުގަވެސް ވަނީ އޭނައޭ. އަދި އެއާއެކީގަ، ويوجههم إلى الغزو، އަދި ހަނގުރާމަ ކުރަން ދާ ތަންތަނަށް ދިޔުމަށް، އެތަންތަނަށް ދިޔުމަށް އިރުޝާދު ދޭނީ އޭނައޭ. فالجهاد من صلاحيات الإمام، އެ އިމާމުގެ ބެލެހެއްޓުންތެރިކަމުގަވާ ކަމުގެ ތެރެއިން ކަމެކޭ ޖިހާދަކީ. وليس الجهاد الفوضى، ޖިހާދަކީ މަސްރަހު ހަލަބޮލިކޮށްލާ ގޮތަށް، ތަންދޮރު ނޭނގޭ ގޮތަށް، އެކި ދިމަދިމާލުން ނުކުމެގެން މީހުން ގޮއްސަ ކުރަމުން އެއްޗެއް ނޫނޭ ޖިހާދަކީ. މި ގޮތުގަ އަހުލުއްސުންނަ ވަލްޖަމާޢަތް އީމާންވި ގަބޫލުކުރި މި ފޮތްތަކުގަ ގަވާއިދުތައް މި ގޮތުގަ ލިޔުމަށް. އެހެންމަ މިއަދު ކޮބާ ހެއްޔޭ މި ގަވާއިދުތައް؟ މި މަންހަޖުތައް ކޮބާ ހެއްޔޭ؟ އެޔާ އެކުގަ އެބަޔަކު މުންޙަރިފުވެފާވި ވަރު. މާނައަކީ ޙައްޤު ޢަޤީދާ އެބައިމީހުންގެ އަތްމަތިން ގެއްލިފާ މިންވަރު. އެބައިމީހުން މި ގަވާއިދުތައް، މި އުސްލޫބުތައް ދޫކޮށް، އެބައިމީހުން އެ ކުރާ ކަންތައްތަކުގެ މަތިން އެބައިމީހުން ބުނަމުންދޭ، ޝަހީދު ޝަހީދޭ. ޝަހީދު ޝަހީދޭ އެބައިމީހުން ގޮވަމުންދޭ. ޔާ އިޚްވާނީ، އަހުލުއްސުންނަ ހަމަ އެފަދައިން އެބައިމީހުންގެ ގަވާއިދުތަކުގެ ތެރެއިން އެއް ގަވާއިދުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ ޝަހީދުގެ ލަޤަބެއް ނޫނީ ސުވަރުގެ ދާނެ ކަމުގަ އެބައިމީހުން ހެއްކެއް ނުވާނެ. ﷲ ޢައްޒަ ވަޖައްލަ އަދި ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އިންސާނެއްގެ މައްޗަށް ހެކި ހުރި ފަރާތަކަށް މެނުވީ. އެމީހުންނަށް އެބައިމީހުން ހެކިވާނެ އަބޫބަކުރު ސުވަރުގޭގަ ވާ ކަމުގައި، އެވެނި ޞަޙާބީ ސުވަރުގޭގަ ވާ ކަމުގައި، މިވެނި ޞަޙާބީ ޝަހީދެއްކަމުގައި އެބައިމީހުން ބުނާނެ، ޙަދީޘްތަކުގަ ވާރިދުވެފާ ވުމުން. މިވެނި ޞަޙާބީންނަށް ސުވަރުގެ ވަންނާނެ ކަމާ، ނަރަކަޔަށް އެބައިމީހުން ނުވަންނާނެ ކަމުގައި އެބައިމީހުން އީމާންވޭ، މިގޮތުގަ ނައްޞު ވާރިދުވެފާ ވުމުން. އެހެން ނޫނީ އެއްވެސް ނަފްސަކަށް އެބައިމީހުން ޝަހީދެއް ނުދޭނެ. ޝަހީދު ދީފި ކަމުގަ ވާނަމަ، އަހަރުމެން އެމީހެއްގެ މައްޗަށް ނިޔާ ކަނޑައަޅާފިން އޭނަ ވަންނާނެ ސުވަރުގެޔަށޭ. ސުވަރުގެ ވެނުމާ، ސުވަރުގެ ވެއްދެވުމާ، ނަރަކައިގެ މައްޗަށް ޙުކުމް ކުރެވުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލިބިވޮޑިގެންފާވާ އާރާ ބާރެއް. ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ، ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ، ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކުގަ ޖިހާދަށް ނުކުންނެވި، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި، އެއީ ނަރަކަވަންތަވެރިއެކޭ. އެއީ ނަރަކަވަންތަވެރިއެކޭ. ސަބަބަކީ ހަގީގަތް ވަޙީން ބާވައިލެއްވޭނެ. ވަޙީން ނޫނީ ހަގީގަތެއް ނޭނގޭނެ. އޭގެން ޙާދިސާ މިތަނުގަ ޝޭޚް ޛިކުރުކޮށްފަވޭ. ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘްގަ ބަޔާންވެގެން ވަނީ، ޝޭޚް ވިދާޅުވަނީ އެ ޙަދީޘަށް އިޝާރާތްކޮށް، މީހަކު ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ހުރެ ހަނގުރާމަ ކުރިއޭ. އެހެނަސް އެމީހަށްވެސް އޭނަގެ ގަސްދަކީ ނޫނީ އޭނަގެ މަޤްޞަދު ކަމުގައި ވީ ދީނުގެ މަޤްޞަދު ނޫން މަޤްޞަދެއް. އެއީ ޙަދީޘްގަ ވާރިދުވެފައި މަޤްޞަދު، އެ މަޤްޞަދު ނޫން މަޤްޞަދެކޭ. އެއީ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، "من قاتل لتكون كلمة الله هي العليا." މީހަކު ހަނގުރާމަ ކުރިއޭ. އޭނާގެ ގަސްދު ކަމުގަ ވާހުށީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލިމަފުޅު ޢުލްޔާ އެ މަތިވެރި ކުރުމޭ. ﷲގެ ދީން މަތިވެރި ކުރުމަށް، لا إله إلا الله މަތިވެރި ކުރުމަށޭ. فهو في سبيل الله عز وجل. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސަބީލުގަ ދުނިޔެ ދޫކުރި މީހަކީ އެއީއޭ. ޝޭޚް ވިދާޅުވަނީ، وأناس، މީސްތަކުންގެ ތެރެއިން ބަޔަކު، ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ މުސްލިމުންގެ އެ ލަޝްކަރުގަ ހަނގުރާމަ ކުރިއޭ. وحكم عليهم بالنار. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީސްތަކުންނަށް ނަރަކައިގެ އަހުލުވެރީން ގޮތުގަ ޙުކުމް ކުރެއްވިއޭ. وقتلوا معركة، ހަނގުރާމަވެރި މަޢުރަކާގައި، ލަޝްކަރުގަ، ހަނގުރާމަގެ މައިދާނުގައި މަރުވެގެން ދިޔައީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޙާލުގަ އެމީހުންނަށް ޙުކުމް ކުރިޔޭ ނަރަކައިގެ އަހުލުވެރިން ކަމުގައި. ކީއްވެގެން ހެއްޔޭ؟ لأن الجهاد، ސަބަބަކަށް ވަނީ ޖިހާދަކީ، يجب أن يكون، އެ ޖިހާދުގަ ވާޖިބުވެގެންވޭ އޭނާގެ ގަސްތު ކަމުގަ ވުމަށް، إعلاء كلمة الله فقط، ހަމައެކަނި ގަސްތެއް ކަމުގަ ވާން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލިމަފުޅު މަތިވެރި ކުރުމޭ. ولا لشيء، އެއްވެސް ގަސްތެއް އޮވެގެން ނުވާނެ، لغرض من الأغراض، ބޭނުމެއް، ޙާޖަތެއް އޮވެގެން ނުވާނެ އެއްވެސް ޙާލަތެއްގައި. ހަމަ ކަށަވަރުން އޭނާގެ ހުރިހާވެސް ގަސްތެއް ކަމުގަ ވާން ޖެހޭނީ، كلمة الله هي العليا، ﷲ ގެ ކަލިމަފުޅު މަތިވެރި ކުރުމޭ. واحد في أحد، އުޙުދު ހަނގުރާމައިގެ ތެރޭގަ ވިޔޭ މީހަކު. އޭނަ ވިޔޭ ޢަދުއްވުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމުގައި. ޞަޙާބީންނާ އެކީގަ ލަޝްކަރުގަ މިހިރީ. އެދުވަހުގަ ޞަޙާބީން ބުނަމުން ދިޔައީ، މިމީހާ މީ ކާކު ކޮންފަދަ މީހެއް ހެއްޔޭ؟ އޭނަ ދުލެއް ނުކުރޭ އެއްވެސް އެއްޗެއް. ބައެއް ރިވާޔަތުގަ ވާރިދުވެގެންވޭ، އޭނަ لا يدع لهم شاذا ولا فاذا. އޭއްޗެއްވެސް މިއެއްޗެއްވެސް އޭކަން މި އެއްވެސް އެއްޗެއް ދޫކޮށްފަ އޭނަ ނުދޭ. إلا اتبعها يضربها بسيفه، އޭނަގެ ކަޑިން އެ ހުރިހާ އެއްޗެއް ޤަތުލު ކުރަމުން ޤަތުލު ކުރަމުން އެދިޔައީ. فقال، އެހިނދުގަ ޞަޙާބީން ދެންނެވި، ما أجرح منا اليوم أحد كما أجرح فلان. މިއަދު މިވެނި މީހަކު ހަނގުރާމަ މައިދާނުގަ ޒަޚަމުވެ، ކާފަރުން ޤަތުލުކޮށް ކުރިއަރާ ދިޔަ ފަދައިން އެކަކުވެސް ނުވޭ. އެހިނދުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި، ޙަދީޘް ކުރެއްވިއޭ، أما إنه من أهل النار. ދަންނަމުތޯއޭ، އެނގޭ ހެއްޔޭ؟ އޭނައަކީ ނަރަކައިގެ އަހުލުވެރިއެކޭ. އަދި އޭނަ މަރުވެގެން ނުދޭ. އޭނަގެ ވާހަކަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޛިކުރު ކުރަމުން ޙަދީޘް ކުރެއްވި، އޭނަ ވަނީ ނަރަކައިގެ އަހުލުވެރިންގެ ތެރެއިންނޭ. فقال رجل من القوم، އެ ތަނުގައިވި ޞަޙާބީއަކު އެހިނދުގަ ވިދާޅުވަނީ، أنا صاحبه، އޭނަ ވާގޮތް ބަލަން އަހަރެން ދާނަމޭ. قال، އެ ޞަޙާބީ އެހިނދުގަ އޭނަގެ ފަހަތުން ދިޔަ. فخرج معه، އޭނައާއެކީ ނުކުތޭ. كلما وقف وقف معه. އޭނަ ހުއްޓޭ ތަނަކަށް ހުއްޓެމުން، އޭނަ ދާހާ ތަނަކަށް ދަމުން، އޭނަ ބާރަށް ދާ ތަނަށް ވިޔަ ބާރަށް ދަމުން ދިޔައީމޭ. فجرح الرجل جرحا شديدا. އެއްވެސް ޝައްކެއް ނެތްތާ މިވަރަށް ހަނގުރާމަ ކުރަން ދާ މީހަކަށް ކިހާ ޒަޚަމެއް ލިބޭނެ، ކިހާ ހަމަލާއެއް ހަށިގަނޑަށް އަންނާނެ. ފަހެ އޭނާ ވަރަށް ގިނަ ގުނައިން އޭނާ ހަށިގަނޑުގަ ވިޔަ ޒަޚަމްތަކެއް. فاستعجل الموت. އެހެނަސް އޭނާގެ މައްޗަށް މަރު އަންނަން ދެން އޭނާ އިންތިޒާރެއް ނުކުރެވުނު. فوضع نصل سيفه بالأرض. އޭނާގެ އަތުގައިވި ކަޑީގެ މުއްގަޑު އޭނާ ބިމުގަ ޖެއްސިއޭ. وذبابه بين ثدييه. އޭނާގެ ސަދިޔައިންގެ ދެމެދަށް އެ ކަޑީގެ ތޫނުކޮޅު އޭނާ ވައްދާލިއޭ. އެއަށްފަހު އޭގެ މައްޗަށް އޭނާ ވެއްޓިގަތީ. އެއާ އެކީގަ އޭނާ އަމިއްލަ ނަފްސު މަރުވެގެން ދިޔައީ. فخرج الرجل إلى رسول صلى الله عليه وسلم. އޭނާގެ ޙާލެއް ބަލަމުން ބަލަމުން ދިޔަ ޞަޙާބީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް ވަޑައިގެންނެވި. فقال، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ދެންނެވިއޭ، أشهد أنك رسول الله. ޞަޙާބީ ވިދާޅުވަނީ، ތިމަންނަ ހެކިވަމޭ، ތިޔައީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ ކަމުގައި. އެހިނދު ރަސޫލު ވިދާޅުވި، ކިހިނެއް ވީތޯއޭ؟ قال الرجل، އެމީހަކު މި ބުނަނީ، الذي ذكرت آنفا، މީގެ ހިނދުކޮޅެއް ކުރިން ރަސޫލު ޛިކުރު ކުރެއްވީ މިންނޫން ހެއްޔޭ؟ ނަރަކަ ވަންނާނެ މީހެކޭ ވިދާޅުވިއެއް، ޙަދީޘް ކުރެއްވީ މިންނޫން ހެއްޔޭ؟ فأعظم الناس ذلك. فقلت، ޞަޙާބީ ވިދާޅުވި، أنا لكم به، ތިމަންނަ މިއައީ ޚަބަރު ބަލާފައި. فخرجت في طلبه، އޭނަ ހޯދަން ދިޔާމޭ. އޭނަ ޒަޚަމްވެ، ކަންތައްތައް މި ޒަޚަމް ލިބޭ. އޭނަ ހަށިގަޑަށް އެކި ޒަޚަމްތައް ލިބި، އޭނަ ކެތްނުކުރެވި އޭނަ އަމިއްލަ ނަފްސު މަރުވެގެން ދިޔައީ މިގޮތަށް. ފަހެ އޭނަ މަރުވެގެން މިފަދަ ދިޔައީ. އެހިނދު ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، إن الرجل ليعمل أهل عمل الجنة. މީހަކު ސުވަރުގެ ވަންތަވެރީންގެ ޢަމަލު ކުރަމުން ކުރަމުން ގޮސް އޭނަ ދެމިހުންނާނެ. فيما يبدو للناس، މީސްތަކުން ލޮލަށް ފެންނަ ގޮތުގަ އޭނަ އެގޮތުގަ ޢަމަލު ކުރީ. وهو من أهل النار، އޭނަ ވެދާނެ ނަރަކައިގެ އަހުލުވެރީންގެ ތެރެއިން ވާ މީހެއް ކަމުގައި. وإن الرجل ليعمل أهل النار، ނަރަކައިގެ އަހުލުވެރީންގެ ތެރެއިން މީހެއްގެ ޢަމަލު ކުރަމުން މީހަކު ގޮސްދާނެ، ތިޔަބައިމީހުންގެ ލޮލަށް ފެންނަ ގޮތުގައި. وهو من أهل الجنة، އޭނަ ވެދާނެ ސުވަރުގެ ވަންތަވެރިއެއް ކަމުގަވެސް. އެހެންވީމަ މިއަދު ކިހިނެއް މިބައިމީހުން ޙުކުމް ކުރަނީ؟ މި ގަވާއިދުތަކުން ވެސް އެކަހެރިވި، މި ޙަދީޘްތަކުން ވެސް އެއްފަރާތްވި. އެއަށްފަހުގަ އެބައިމީހުންގެ ޖަޒުބާތާ ފޯރިޔާ ޖޯޝުގެ މައްޗަށް އެބައިމީހުން ޙުކުމް ކުރީ އޭނާގެ މައްޗަށް. ﷲ އާ ރަސޫލާގެ މައްޗަށް އެމީހުންގެ ދޫ އިސްކުރި. ފުލާން ޝަހީދު، މީ ޝަހީދެކޭ، މީ ޝަހީދެކޭ. މިބައިމީހުންނަށް އެނގެނީ އޭނާގެ ޣަރަޟު، އޭނާގެ މަޤްޞަދު. އޭނަ މިކަން މި މައިދާނަށް ނުކުމެ ހަނގުރާމަ ކުރީ ކޮން ކަމެއްގަކަން. ކޮން ބޭނުމެއްގާކަން. ބައެއް މީހުން ގޮތްހުސްވެގެން ކަން ކޮށްލާނެ. އޭނަ އަނބުރާ ވަތަނަށް އަންނަން ބޭނުން، އާދެވޭނެ ގޮތެއް ނެތް. އައިސްވެސް މަރާނެ. އެތަނަށް ހުރިޔާމަ އޮތީ މަރުވެގެން ދިޔުން އޭނަ. މިބައި މީހުންގެ އެންމެ ބޮޑު އެބައި މީހުންނަށް ބުނެވޭ އެއްޗަކީ، ދީނުގެ ޢިލްމެއް ދަންނަނީކީ ނޫން، ޢަޤީދާ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ މަންހަޖެއް ދަންނަނީކީ ނޫން، އުޞޫލެއް ދަންނަނީކީ ނޫން، މީހުން މަރުވެގެން ދާނީ ކިހިނަކުންތޭ؟ ކިހިނަކުން މީހުން މަރުވެގެން ދާނީ؟